నువ్వెక్కడా ప్రబుద్ధుడురా నాయన. అదేంటి విచిత్రమైన సౌండ్లు చేస్తావు? చూచట యాడికి పోతావు కానీ యాడా ఓ నాయన. అదేంటి బాబీ అట్లా పోలా బరుగొడ్డు పడుకున్నట్లు పడుకుంటాడు? ఏదో తేడాగా ఉందేంటి? ఏది ఏందమ్మా అంతా? అమ్మ అట్లా కాదు, నువ్వు ఈ ఏరియా వదిలిపెట్టి వెళ్ళిపోతావు కదా, అందరూ బాధపడతాను. నిజంగానే నిజమమ్మా, తెలిసిపోయింది దాంట్లో కూడా అప్పుడే. అవి ఏడ్చకూడదు అంటారు. మళ్ళీ ఉంటావా? ఎవరు కూడా అందించే వాళ్ళే లేరు అసలు. మా అమ్మ నిద్ర వల్ల బారే ఎవరో అనుకుంటే కదా గొంతు మారింది. ఏమైంది? ఏ చెట్ట బాలేదా? చేస్తున్నాడు ఆయన కాపీ ఎలా వద్దా? కాపీ లెక్కేస్తాడో ఏందన్నా నాకు డౌట్. ఏంది ఎప్పుడు కూతా రోగాలు చెప్పకు. క్లైమేట్ అందుకే నాయన పద్దు నువ్వు లేడా ఇక్కడ ఇవ్వండి అయితే. మాకు ఇద్దరికి ఆల్రెడీ ఉంది, వల్ల మీకేడ వస్తుందో ఇద్దరు చెట్ట. నాయన గలాసులకి ఏందని వేసే ఒప్పను నాయన. నీకు దండం పెడతా తాగేది. చీముడు అంతా పడకుండా చూసుకుంటా. నాయన నువ్వెక్కడా ప్రబుద్ధుడురా నాయన. అదేంటి విచిత్రమైన సౌండ్లు చేస్తావు? నువ్వు ఒకడు ఏంది చేత నీకేంది ఎప్పుడు ఎందుకు అట్లా వస్తుంటాయి? ఏమైంది నీకు అసలు? ఎట్లొచ్చింది ఇప్పుడు నాకు అది? మా బయట వర్షాలు పడుతుందా? వర్షాలు పడితే మాకంతా వల్లే. మాకు ఈడ చుట్టూ డ్యామ్లు ఉన్నాయే, మధ్యలో ఇల్లు ఉంది. నేను మిద్దపైన కదమ్మా పడుకునేది. పడుకుంటే వర్షం వచ్చినట్టు నిద్రపోతావా? కొంచెం అంటే అన్న త్రిష ఏందో ఏం పాట అది? ఎన్నాళ్ళ గుర్తొచ్చావి అని పాట పాడుకుంటూ నిద్రపోతావా? అవునమ్మా, దాంట్లో త్రిష చేత్తో ఎగిరేస్తుంది, కాలు ఎగిరేసినాను, పడుకున్నాను. కళ్ళల్లోకి వేసుకో, ఇంటికిలో పెయిన్లు ఉంటే అట్లా కళ్ళల్లో కానీ. నువ్వేందిరా నా పొద్దా డిస్టర్బ్ చేస్తాను ఇట్లంటారా ఏమన్నా? నేనేదో ఇట్లా సైలెంట్ గా ఇట్లా కూర్చొని ఆవలించుకో అంతేగా. అప్పా ఆ కాఫీ అన్న నెమ్మదిగా తాగప్పా. దాంట్లో అమ్మ అబ్బా నాయన తాత చెల్లేసేవు చల్లుతేనా ఎట్లుంటుంది తెలుసా? సోఫా ప్యాంటు గీంట్ అన్ని ఊడిపోతా ఇట్లే పరిగెత్తుతావు. అది రోడ్డు వేస్తాను, చెడ్డీతో పరిగెత్తుతావు. కింద బండలు చల్లగా ఉంటాయి, బాగుంటదిలే. ఏం పండినాడు ఊరికే అట్లా పనుకున్నా తల్లి, మంచిగా అట్లా అడ్డం పడతాను. మా స్వామి సాప తెచ్చిస్తున్నా తెచ్చి అట్లా బా
ఈ అమ్మాయికి ఇంకా మొగుల మీద ఎన్న లేని ప్రేమ కాదతే బండలు సన్నగా లీక్ ఉంటాయి. మళ్ళా అయిపోతే జలుబు చేస్తే. లీక్ అయిపోతుంది. ఓ దేవుడా. అదే నువ్వైతే మా నాయన తెచ్చి కదా. నేను మీ నాయన్ని ఎప్పుడు జలుబు వస్తే చూడలేము అత్తయ్య. ఈ పెళ్ళాం పడుకుంటుందంట, నువ్వెందుకు ఒకటే వేసుకుంటాను. ఏడ లేదు అత్తయ్య. పనుకో అట్లా పాపం మీకు స్పర్శ తగులుతాడు అమ్మా నీకు నిద్ర. కృతజ్ఞతలమ్మా, వేడి వేడి కాఫీ ఇచ్చినందుకు. అమ్మా కూర్చో చెట, యాడికి పోతావు కానీ. పడుకుంటాను కొంచెంసేపు. యాడా అమ్మా జరుపుకున్నా. ఓ నాయనా, అదేంది బాబీ అట్లా బోల్లో బరుగొడ్డు పడుకున్నట్లు పడుకుంటాడు. సోఫా అంతా అరిగిపోతుంది. ఏంది సోఫా నాయన, ఇదినే యాడొచ్చింది, నేలకు వచ్చేసింది ఇది. ఇంకా అది ఆ సోఫా కూడా పోతే నేను అంతే. అబ్బా స్వామి. చెటా కింద పడుకో చెటా. కింద చల్లగా ఉంది మా. అంతేగా. చెటా లే చెటా, ఇడు కూర్చుందిరా చెటా. మళ్ళీ నాకు వస్తుంది, నేను ఎక్కువ దాని మీద పడుకుంటా అంటాను. దయచేసి ఈ సీటు తప్ప నువ్వు వేరేది మారద్దు చెటా. ఎవరోరు వాళ్ళు ప్రస్తుతం. ఎవరోరు అది పద్దుది, అది నాది, ఆడి పక్కన బాబీది. అంతే అంతే స్టాప్. ఇది చెటా లే చెటా. లేస్తావా? నీళ్ళు తెచ్చిపోయిలా లే. లేయప్పా లే. నేను చేతులు ఇస్తారు మళ్ళా. నాకు తొక్కేం కాదు, తోటకూరేం కాదు. వచ్చి పట్టుకోండి మా. అమ్మకి ఏమైనా చలి పెడతాంటుందా? మా శాలువా కప్పకూడదా? చెటా ఈడుస్తంతా. ఏమ్మా ఏం లే, ఎట్లా సలాలు ఇస్తావులే నువ్వు? నా కొడుక నా కొడుక. మామూలుగా కోపడద్దు. ఇచ్చినాడు, తుమ్ముతా అన్నాడు, గసపోతాన్నాడు. బా పట్లేదు వస్తుందిలే నీకు. అప్పుడు ఆల్రెడీ ఉంది అత్తయ్య. చాలా చీముడు వచ్చింది మా. నువ్వు తిరుపతి ఆ సోఫా కూసేసే ఏం కాదు కానీ. బాబీ నువ్వు అట్లా ఆహా, సోఫాకి పుయ్యొద్దు అంటానా నేను. నేను కాలు తొక్కుతా బాబీ, మొగం మీద పెట్టట్లే. నేనేమన్నామా? సోఫా పుయ్యొద్దు చెట, తగులుతుంది సోఫా. పళ్ళన్నీ నోట్లోకి వెళ్ళిపోయేటట్టు తొక్కుతా. మీ కాలు బాగాలేదు అత్తయ్య. ఈ కాలు పనుకో. నాకే బాధ అవుతుంది ఆ కాలు అంతగా. ఏంటంటే పడుకోండి మా. ఎవరు? మీరే. పెద్ద ప్లానింగ్. ఎట్లంగా ఆటిపోయేటప్పుడు అన్ని ఉతికించుకొని పోతారు కదా, లేదా ఆడ ఉతికిస్తారు. నీడే ఉతికిల్లా అన్ని. ఏంది చెటాకి ఎప్పుడు బూదా రోగమే నాయన. ఎప్పుడు చూడు దగ్గుతా అంటాడు, జలుపుతా అంటాడు, తుమ్ముతా అంటాడు, గసపోతా అంటాడు. ఏమి ఆ వెయిట్ తగ్గు. కషాయం వేయకూడదా? నువ్వేమైనా అట్లా కషాయం అట్లా? కషాయాలు నేను పోయి అడవిలోకి మూలికలన్నీ తీసుకొస్తా. తండ్రమ్మా తెస్తా. వస్తున్నాడు బాయ్, వస్తున్నాడు. నువ్వు బోల్లో పనుకోవద్దు చెట, అసహ్యము. దడుచుకుంటారు జనాలు. ఎప్పుడు పడుకుంటారు అలా బోల్లే. చక్కగా పడుకునేకి ఇట్లా ఒడ్డు పక్క పడుకునే చేత కదా. అంటే మా ఇప్పుడు నేను కూడా బోర్లో పడుకున్నా కదమ్మా. నువ్వేరు, నువ్వు అనుకుంటే వేరు. నేను ఇది బోర్లో పడుకున్నా కానీ ఇది ఒక ఆసనం తెలుసా? అది పూర్తి బోర్ల కాదు అది. అది ముక్కాలు భాగం బోర్లో పడుకున్నా. ఇది ఒక ఆసనం. అయినా విష్ణు పడుకోడు అత్తయ్య ఎప్పుడు బోర్లో. అస్సలు పడుకోడు. భూమికి ఆనుకుంటాడు అట్లే. ఎప్పుడు నేను ఇంతవరకు ఎప్పుడు చూడలే విష్ణు బోర్లో పడుకోండి. అంటే పాపం వచ్చేట భూమిని హక్ చేసుకొని పనుకుంటాడు మా. ఇంతకన్నా నేను ఎట్లా చెప్పాలా నీకు? చమేలికా తేల్, చమేలికా తేల్ అంటే మంచిది. డేంజర్ తుఫాన్, డేంజర్ తుఫాన్ అనుకోలే. డేంజర్ తుఫాన్, ఈ పేరు డేంజర్ తుఫాన్. అందరికీ గంటలు గంటలు పడి క్లాస్ బిక్తావు కదా. నీకెందుకురా కామెంట్స్? మాకు క్లాస్ వీక్, మా క్లాస్ వీక్ అని పెడతాన్నారు. వాళ్ళకి ఏమన్నా పిచ్చా?
అంటే మంచి చెప్తాను కదా. వాళ్ళకి నిజంగా తెలియలేరా పాపము, వాళ్ళు అమాయకులు. నిన్ను అడుగుతున్నారు వాళ్ళు, నువ్వు నరాలు పీకేస్తావు బయటకని తెలియలే. అదేమి నరసింహస్వామి స్తంభంలో నుంచి బయటకు వచ్చి కడుపు చీల్చి పేగులు బయట పీకుతాడే, ఆ టైప్లో పీకుతావు నువ్వు. వాళ్ళకి తెలియలే పాపము. మీరు ఎట్లా అంటే నేను ఎట్లా భరించాలి? వాళ్ళు అట్లా పీకించుకునేది చూస్తున్నారు. పీకించుకొని పాపం అప్పుడు తెలుస్తుంది వాళ్ళకి, ఓరు దేవుడా ఏందిరా ఈ కర్మ అని. బండి ఎక్కితే బండిలో, వాళ్ళ ఇంట్లో ఖాళీగా ఉన్నాడంటే ఇంట్లో. వాళ్ళ నాయన కూడా అంతే, బండి ఎక్కినా అంటే ఇంకా పెట్టుకోవడం ఇంటికి వచ్చే వరకు. నువ్వు ఎన్ని తప్పులు చేస్తాంటావు? చెప్పుతో కొడతా. ఏంది ఎన్ని తప్పులు ఏం చేసింటారులే మంకు నా కొడుక. అంటే చిన్న చిన్నవి ఏమైనా కొవ్వా నీకే? మళ్ళీ ఆ పాప ఏం చేస్తాను అనిపిస్తాను. ఆ పాప యోగా చేయంటే చేయదు, యోగా చేయంటే కాఫీ తాగుతుంది. ఇప్పుడే కాఫీ తాగినాన్ని అంటుంది. యోగా చేద్దురా అంటే ఆకలి అవుతుంది అంటుంది. ఇంకో రోజు యోగా చేయంటే నిద్ర వస్తుంది అంటుంది. అవి నీ బండిలో పోయినప్పుడే గుర్తొస్తాయా? మళ్ళా బండిలో పోయినప్పుడు పరిగెత్తలేదు కదా. మీ డాడీ పోలికలు, మీ డాడీ చేస్తలే వచ్చినాయి. ఇప్పుడు ఇంట్లో కానీ రూమ్లో కానీ క్లాస్ పీకినాను అనుకో, బయటికి వెళ్ళిపోతారు. బండిలో ఎక్కడ పోతారు? దుంకిపోతావా? తెలివైన నువ్వే, అందుకే ఇంకొకసారి నీ బండి ఎక్కనే. క్లాస్ పీకితే అష్టదిగ్బంధం చేసి పీకాలంటే ఇంక యాడికి పారిపోకూడదు అనమాట. అట్లా అప్పుడే అందరూ అంటున్నారు బాబీ నీ గురించి. క్లాసులు పీకేదా మీ అమ్మ ఈ పొద్దు ఇట్లుంది అంటేనా, ఈ పొద్దు ఇట్లుంది అంటే దానికి నువ్వు క్లాసులు పీకడం వల్ల నువ్వు క్లాసులు పీకే తలనొప్పి వస్తాను. నేనే క్లాసులు పీక్కోకుంటే ఈ పొద్దు ఎప్పుడో కాదమ్మా. నేను గిన క్లాసులు పీక్కోకుంటే కాదు పద్దు. నేను గిన క్లాసులు పీక్కోకుంటే ఈ పొద్దు అమ్మ బజార్లు ఎమ్మడా కింద వింటారు పక్కన వాళ్ళు వింటారు అనేది లేదు. రోడ్లో చూస్తే రోడ్లో పోయే వాళ్ళు వింటారు అనేది లేదు. వాళ్ళు వింటారు. ఎవరు వింటే నాకేమి, అంతే కదా బుడుక్స్. ఎవరింటే మనకెందుకు బుడుక్స్? మనకేమైనా వాళ్ళు బువ్వ పెడుతున్నారా, ఉగ్గాని బజ్జీ పెడుతున్నారా? నీకే నాకే నిజంగా చెట. అప్పుడు ఏమనిపిస్తుందంటే చుట్టుపక్కల ఇల్లు లేని ఇల్లు చూసుకోవాలా అనిపిస్తుంది. అందుకే కదా భూమిలోకి పోదామంటాడు. నిన్నే అమ్మని ఎంత తిట్టినా గానీ కొట్టినా ఎవరు ఉండరు. అందుకే మా అన్నని అడిగినా, మీరు భూమిలోకి కాదు కదా, ఆడ ఏడంతస్తులు బిల్డింగ్ కట్టుకున్నా నేను రానప్ప. చెటాతో ర్యాపిడో మాట్లాడుకొని వస్తాను. రావులే, ఎందుకంటే నీకు సంవత్సరానికి 6 నెలలకు నేనేమంటే ఆ మాట్లాడే కోస్తా. నేనేమన్నాను? ఏమన్నావో నాకు నేనేమంటున్నా? బాగా ఏ మాటలు మాట్లాడద్దు, నీతో మాటలు మానేస్తాను. నువ్వైతే రండి అనొచ్చా ఇప్పుడు మళ్ళీ పాపం? ఏమన్నాలే, నువ్వు నిజంగానే క్లాసులు విత్తావు. నిజంగా నరసింహస్వామి పొట్ట చీల్చి పేర్లు వీకినట్లు వీక్తావు నువ్వు. అంతేగా? కడుపులో వీక్తాడు, నువ్వు నరాలు తలలో వీక్తావు. అంతే తేడా. అనిపిస్తుంది ఒకసారి. ఏంద్రా నాన్న జీవితం. ఒక్కొక్కసారి తలుచుకుంటూ చచ్చిపోవాలనిపిస్తుంది సార్. ఈ బతకలేదు. Round 2.
వర్షం పడుతున్నట్టుంది. వర్షం పడుతుంది అయింది. బాతిలో ఇది కాతుంది. వర్షాకాలం కదా, వర్షాకాలం. ఏం చెట్టా నువ్వు తుమ్మితే ఏమన్నా పడిందే? ఏం కట్టుకుంది చెట్టా? నాకు ఇట్లా ఎందుకు నాకు చాలా అసహ్యం పుడుతుంది చెట్టా. ఏంటంటే తుమ్మిది ఆ పక్క మళ్ళొకొని తుమ్ము చెట్టా. ఏంది ఇట్లా పడుతుంది? లేదు మా, నేను ఇదో చున్నీ ఇట్లా అడ్డం పెట్టుకుంటాను అమ్మా, తుమ్మితే అట్లా బయట ఉమ్మట్లేదు. ఎందుకు పడింది ఇప్పుడు? నాకు ఎందుకు పడింది అంతా? ఇది వాని అమ్మ వాని అక్క వాని ఆలి నాకు నాకు గుడ్డలు చింపేసుకోబిట్టేస్తుంది నాకు. నేను ఇట్లా అడ్డం పెట్టుకున్నాను మా, ఇదో ఏంటి అర్థం పెట్టుకుంటావు? ఈ చున్నీతో అడ్డం చెట్టా చూసుకోవచ్చు. నాకు కూడా లైట్ పడుతున్నట్లుంది. రోగం మీద బంధువాడా చూసుకోవట్లా అన్న, నేను చున్నీ అడ్డం పెట్టుకున్నా. ఏంటో దేశంలో వాళ్ళందరూ రోగం నీకే వచ్చినట్టుంది. నాకు అసహ్యం పుడుతుంది నాయన. నేను అట్లేం కదా, ఎంటికలు కూడా ఇంకా పోయి నేను ఇంకా బాత్రూమ్ కింద కూర్చుంటాను. నేను కొలాయి కింద కూర్చుంటాను. నేను పోయి చేయి అడ్డం పెట్టుకోవచ్చట. లేదంటే ఆ పక్కకు తిరుగు, లేదంటే పద్దు పక్కకు తిరుగు. యా పక్క ఆ పక్క తిరిగిసావు. ఇంకొకసారి నాకు ఏందని ఇట్లా కన్నా పడినట్లయితే నేను ఎట్లా నీకు ఎట్లా చూపిస్తాను? సినిమా చూపిస్తా. మళ్ళా చెప్తాను చూడు, నువ్వు ఏం తిన్నావో అదంతా బయటకు వస్తుంది నీకు. నీకెప్పుడు అదే చింతలే. యాదగాలం క్యాసింత గూదుగాలం గూసింతని. ఏందమ్మా వచ్చిన వాసన వస్తే ఏందమ్మా అనుకుంటా. ఎందుకు వాసన వస్తుందిలే? నీకేమన్నా మంచి స్మెల్ వస్తే హెయిర్ స్ప్రే ఏదో పౌడర్ అనుకుంటలే. ఎంత నాకు బంక తగులుతున్నట్టుంది. వర్షం కాలం కదా, హ్యూమిడిటీ హ్యూమిడిటీ నా మీద కూడా పన్నాయత. ఎట్లా పడతాయి ఎత్త? నిజంగానే పన్నాయత. ఒకలాడు ఇంకా సెగలా కుడికి అన్నట్టుంది. ఆ పిక్కడ తుమ్మితే అక్కడ పడతాయంట. పక్కనే నేను ఉండేది. నువ్వు పక్కనన్నా ఈ పక్క తుమ్మి చేస్తాడు. ఫ్రెండ్లీగా ఉండండి అప్ప. ఏం చెప్పండిగా తలకాయల జుట్టు నీకే. నువ్వు పిలక కట్టుకున్నావేమో, పిలక కోసేస్తా నేను ఖచ్చితంగా. నీకు పిలక అంటే ప్రాణం కదా, ఆ ప్రాణం కోసేస్తా చూడు నేను. మా అంగ పనుకోమా. నీ మీద పడితే తెలుస్తుంది లేలే. నువ్వు ఎప్పుడు నిద్రపోయేకే పుట్టినావు. గూట్లో దూరుకున్నా నిద్రపోతావు నువ్వు. ఏది ఏందమ్మా అంత వర్షమా? కడుపుకేం తింటావు నువ్వు? కడుపుకేం తింటావు నువ్వు? అన్నం తింటావా? గడ్డి తింటావా? ఏమైంది? మీరే కదా మా, నాకు మ్యాగీ తిన్నాను. నేను మ్యాగీ తిన్నావా? నాకు చెడ్డ మాటలు వస్తాయి. దొడ్డికి తిన్నావా అని అడగలే. నువ్వు ఎందుకు అట్ట తుమ్మినావు? ఏం చెప్పించట అమ్మ? నేను ఏం చెప్పిన? ఆడి పక్క తుమ్ము లేకుంటే ఆ పక్క తుమ్ము లేకుంటే వెనక పక్క తుమ్మన్నా. మీరే కదా ఏదో ఒక పక్క తుమ్మన్నారు. అది పక్క చూస్తే అక్క ఉంది, ఎదురుగా అన్న ఉన్నారు. అంటే వాళ్ళకి ఏం కాకూడదు. నేను పోల్లా సంతనాకి ఏమో వాకిలు దుక్కు తుమ్మి చేస్తే అమ్మ గడపమని ఉంది. అలా గడపమని ఎట్లుంది? డోర్ కదా ఉండేది. గడపమని అవతల ఉంది కదా. అంటే ఇటు పక్క కూడా గడపమనే కదా, అందుకని. నువ్వు బయలుదేరు నాయన, ఇంకా నువ్వు బయలుదేరు. నేను ఇంకా నేను పోయి వెన్నీళ్ళు పెట్టుకొని స్నానం చేసుకుంటాను నాయన. మా అట్లా కసిరించుకోకూడదు మా మనుషుల్ని. ఊరికే ఉండలే. ఇంత పడతా అంటే ఎందుకు కసిరించుకునేది? నీ మీద పడింటే తెలిసిండేది. బుద్ధి లేక నేను ఈ పక్క తలకాయ పెట్టి పడుకున్నా. అంత దూరం ఎట్లా పడుతుంది? ఊరికోనమ్మా తుంగబుర్ర నువ్వు అనుకోమా, నా పాప తెలుస్తుంది. రా ఇక్కడ పడుకుందిరా. ఒకసారి తుమ్ముతాడు. మీరు ఇటు పక్క వచ్చేసేయండి. ఏం ఆ పక్క తిరిగి తుమ్ముతావా? ఆ పని నేను ఆ పక్క పోతే ఆ పక్క దుమ్ముతాడు. పత్తు పక్క ఏం దుమ్మడు, నీ పక్క ఏం దుమ్మడు.
నాకు ఆల్రెడీ ఉంది నా బాగా తెలిసిపోయింది. బ్లెస్సింగ్స్ ఏందిలే ఏంది బ్లెస్సింగ్స్ అంటే నా బాగాలేదు ఆ పిల్లోనికి క్యూర్ కానీ అని నువ్వు ఇచ్చుకో. ఇది రియలైజేషన్. నిండా బంగారు అట్లా నిద్రని నాశనం చేస్తారు నాయన. పిలుస్తానా మా నిన్ను పిలుస్తానే పో రమ్మని. కుక్కలు ఎలా ఏడుస్తున్నాయి ఒకటి మధ్యలో. చటాకి జలుబు పట్టిందని ఎవరు అట్లా ఏడ్చకూడదంట. అమ్మ అట్లా కాదు, నువ్వు ఈ ఏరియా వదిలిపెట్టి వెళ్ళిపోతాను కదా, అందుకు బాధపడతాను. నిజంగానే నిజమమ్మా, తెలిసిపోయింది దాంట్లో కూడా అప్పుడే. అవి ఏడ్చకూడదంట. మళ్ళీ ఉంటావా? ఎవరు కూడా అందించే వాళ్ళే లేరు అసలు. మా అమ్మ నిద్ర వల్ల బారే. ఓ పక్క దోమల, ఓ పక్క నీళ్ళ, చుట్టుపక్కల ఓ పక్క రోడ్డు చూస్తే దిగబడిపోతుంది. వానక్క ఓ పక్క కుక్కలు ఏడ్చేది. ఏంది ఖాళీగా ఉంటే అట్లా ఒత్తుకుంటే పనుకో. నాకేం పని షాప్ పెట్టుకుంటారా నేను? ఏం షాపు? ఈ ఏజ్లో అవసరమా బుడుక్స్? నిదానంగా నిమ్మలంగా. అవునంట హైదరాబాద్ లో గంటకి 1000 రూపాయలు ఎంత చెప్పారు కదా సాయి వాళ్ళు ఇస్తారంట. షాప్ పెట్టుకునేదే మేలు. అవును, గొత్తుతానే మనం పడిపోతాం ఫస్ట్. ఏంది అట్ట తుమ్ముతున్నాడు ఆ పిల్లోడు? నీ కాలు పట్టుకుంటానైనా, నీ కాలు పట్టుకుంటానైనా. నువ్వు లేచన్నా పో, నువ్వు పోతావా లేదా? నువ్వు పోతావా లేదా? నువ్వు పోతావా లేదా? ఒళ్ళు బాగాలేదు. ఏంది ఒళ్ళు బాగాలేదు? ఇంట్లో పోయి పడుకోపో. ఈ నుంచి బయటికి వెళ్ళాలి, వయసులు తుమ్మేస్తాను మన వాళ్ళు. తుమ్ముకోపో. ఆడ రోడ్డు బాగాలేదు అత్తయ్య. రోడ్డు బాగాలేకుంటే ఏం కాదు, పోతాడు మంచిగా వచ్చిపోదురా. నువ్వు పోదురా నాయన. నేను అలాంటే నేను వెళ్ళిపోమంటే వెళ్ళిపోతా. అయ్యో బాయ్ బాయ్ మా. ఏమ్మా ఏందిరా? పోద్దు మా అన్నా నేను. నువ్వు బాయా? పోద్దు బాయ్ చెప్తావాలే, నాకు బాయ్ చెప్తావాలే నువ్వు. గుద్దుతా ఒకటే వాడు పన్నాయో. నువ్వు పోతావా లేదా? నువ్వు పోనాయనా. నాకే తలకాయ నొప్పి తెస్తావు. నువ్వు పో, నేను వేసుకుంటా. నేను రాని నాయన తుమ్ముతాను.